나무를 놓고 이제 떼잖아요. 이게 바로 떼죠. 네. 떼는데 앉아서 내가 일일이 나무를 또 넣어야 돼요. 아, 신경을 써야 네, 되는구나. 불편하죠. 이 좀 편리성에서는 이게 떨어져요. 교체를 하고 시연을 한번 해보겠습니다. 산세가 너무 아름다운 밀양의 자 이렇게 가정집인데, 자 이 안에 어떤 난로를 왜 교체하는지 한번 알아보겠습니다. 안에 들어와 보니까는요, 이게 지금 사용하고 있는 네. 자 이 화목난로 예. 왜 교체하시려고 하시는 거예요? 실질적으로 사방 오픈되는 실내의 벽난로는 드물지 않습니까? 네네. 그래서 상당한 돈을 들이고 만들었지만도 효율이 좀 많이 떨어지는 것 같아요. 보기는 좋아도 효율이. 실질적으로. 왜냐면 여기서 난로를 넣으면은 네. 일단 이제 나무를 놓고 이제 떼잖아요. 이게 바로 떼죠. 네. 떼는데 앉아서 내가 일일이 나무를 또 넣어야 돼요. 아, 신경을 써야 네, 되는구나. 불편하죠. 이 좀 편리성에서는 이게 떨어져요. 실생활에 불편함이 느꼈어요. 처음에는 아주 좋다고 느꼈죠. 모를 때는. 그러나 불편하다겠죠. 나이가 들고 나니까 편리하기 좋잖아요. 네네. 뭐 나무 넣어놓고 뭐 볼일 보고 댕기고 이래야지. 이건 이건 앉아서 떼야 된다는 결론이라. 그런 불편이 있어요. 교체를 하고 시연을 한번 해보겠습니다. 기초 작업이 이제 끝나고 이제 설치가 남았네요.